ఒక రిక్వెస్ట్ కూటమి ప్రభుత్వానికి, మీరు ఓ పని చేయండి. ఒక సైనైడ్ బాటిల్ తీసుకెళ్ళి ఆ కుటుంబం మొత్తాన్ని చంపేయచ్చుగా. వెళ్ళి ఒక సైనైడ్ బాటిల్ తీసుకొని వెళ్ళి సుగాలి ప్రీతి తల్లిని, ఇప్పుడు ఉంది కదా పాపం, కాళ్ళు లేవు, ఏం చేయలేదు, 2 చేతులు కట్టేసి నోట్లో సైనైడ్ అంత వేసేసేయండి. వాళ్ళ నాన్నకి, సుగాలి ప్రీతి తండ్రికి పాపం ఫేషియల్ పారాలసిస్ వచ్చిందంట, ఫేషియల్ పారసీ. ఇదంతా కూడా పాపం అతనికి పని చేయట్లేదంట. ఒకవైపు అతను కూడా ఈ మెంటల్ స్ట్రెస్ తీసుకొని అతను కూడా పని చేయట్లేదు. ఏముంది, జస్ట్ నోట్లో అట్లా వేసేసేయండి ఒక సైనైడ్, ఎంత చిన్నది ఏదైనా పౌడర్ లాంటిది వెళ్ళి చచ్చిపోతే. చిన్నపిల్లది ఏముంది, పేక బిస్కెట్ ఏదైనా చేసి చంపేయచ్చుగా. ఇలా మానసికంగా చంపే బదులు వెళ్ళి ఫిజికల్గా చంపేసేయండి, లేకుండా చేయండి. వీళ్ళు చంపారు అని వీళ్ళు ఆరోపిస్తున్న వాళ్ళకేమో విఐపి పాసులతో ప్రధానమంత్రి వస్తుంటే కూర్చోపెడతారా? మాకు న్యాయం చేయండి రా బాబు అని పిల్లను కోల్పోయిన కుటుంబాన్నేమో మీరు హౌస్ అరెస్ట్ చేస్తారా?